พบกับอันหมอลำเก่าเนาะยายเนาะ เอาจักเพลงแหน่ยายเอ้ย เอาจักกลอนมันม่วนให้พี่น้องฟังเลยค่ะ เกิดเป็นคนนั้นดีแล้ว บ่เป็นควายตะลากแก่ บ่เป็นงัวลากดอก บ่เป็นช้างนั้นขี่คอ มันแสนยากกะด้อย บ่เป็นสัตว์สา คันเป็นปลาอยู่ในวัง ถูกหมู่คนอยากกินต้ม จักแม่นงมหรือห้าง เอาด่างนั้นไปใส่ เอาแหใหญ่หว่านแล้ว งมพ้อกะแม่นตาย บ่อยากเว้าพื้นฮ้าย สัตว์ใหญ่ก็คือกัน นกเขาขันอยู่หัวนา ก็ต่อเอาจนได้ จับอยู่เทิงปลายไม้ ก็เอาปืนนั่นนำไล่ พวกนกไซก็เดี๋ยวนี้เกิดบ่มี นกคุ้มหลีว่านี่ นกขี้ถี่ตาโต พวกแหลวแดงคอง ขาวโลดบ่มีมาฮ้อง นกยูงทองกะเมิดจ้อย อยู่เทิงดอย ขาดที่เพิง เพราะคนฆ่าป่าไม้เป็นผู้หล่นให้บ่บัง บ่คือตั้งแต่ครั้งอดีตผ่านนานปี พงไพรสมบูรณ์ได้มั่งมูลดงกว้าง สัตว์ทั้งปวงอาศัยสนกว้างฟานก็ได้อยู่ ฝูงหมู่เสือสิงห์ช้างอาศัยสนเป็นหมู่ดง เดี๋ยวนี้นกคุ้มปงได้ไปอยู่กรงขัง นกกาเว้าเสียงฮ้องไปอยู่ในกรงไม้ แต่ว่ามันแสนน้อย นานๆ ฮ้องเทื่อหนึ่ง ได้ยินเสียงม่วนแม่งบางครั้งจั่งได้ยิน คนเฮาเฮ็ดให้สิ้นดงป่ามูลเดิม ซอยกันซื้อกี่ พวกบักสีกวางเม่น งัวควายช้างป่า ให้เขาคืนสู่ดาวดงกว้างคอยสงวน นั่นล่ะของทิพย์ล้วนสิกลับเกิดมีมา พงพนาแดนไทยสิบ่มีทางแล้ง สิบ่มีทางแห้ง ฝนห้วยอำแผ่น คันเฮามีป่าไม้ ฝนฟ้ากะซุ่มเริง คันเฮาขาดป่าไม้ ฝนบ่หัวห้วยอำ ฝนกะหนีกันเลย สิขาดเขินยังน้ำ นาเคยงามกะเลยแล้ง แตงเคยงามกะสูญเปล่า ข้าวเคยหลายอยู่เล้าเหลือน้อยเกิดบ่พอ เห็นบ่บ้านน้ำก็ขาดป่าภูพัง เป็นทะเลคนตมได้ทับถมเจ้าบ้าน แดนภูพานภูเก่า คันคนเฮาถากถางป่า อนาคตข้างหน้าภัยฮ้ายสิแล่นมา รักษาเด้อแม่ป้า รักษาป่าพนาดอน ในสิ่งก่อนวันหน้าป่าดงพงไม้ คันรักษาได้สมบัติไทยของประเทศ คันรักษาไว้ได้ไทยสิรุ่ง ฮงเจริญเด้อคนฟังเอ้ย โอ้ยน้อ โอ้ยละน้อง เสียงยายเราดีเด้อ อันยายสอบถามยายเป็นหมอลำเก่าแม่นบ่ บ่ค่ะ เอาอันคือลำได้ ลำความจำดีเนาะ มันก็บ่ได้ลำโดนแล้วเนาะ บ่ แม่นบ่ แต่ว่าทั้งเป็นหมอลำบ่ได้เป็น อู้ แต่เสียงดี ดี ดี โอ้ย กัน พี่น้องเอ้ย เดี๋ยวอันผู้ใดอันก็อยากเบิ่งคลิปต่อก็เดี๋ยวสิจัดให้พี่น้องติดตามคำลาไว้เด้อจ้ะพี่น้อง อ่ะ ยายสวัสดีค่ะ คลิปหน้าเจอกันใหม่นะยาย สวัสดีค่ะ มัน